이걸 언제 꺼낼까 하다가 오늘이다. 영롱 반짝 그 자체. 너무 예쁘죠? 어제 먹다 남은 포폰의 포크댄스. 오늘은 돼지요리 사유 레츠고예요. 포크댄스 남은 거 전부 줄 건데 다 안 담겨서 다 먹고 또 한 번 더 담아주는데 시루는 밥을 또 주는 줄 알고 엄청 좋아해요. 같이 먹일 화식은 내추럴 피드 오리피드. 미니미니 너무 귀여워. 포크댄스 팔 오리피드 2 비율로 줬어요. 오늘 에그볼 채우기 난이도 최상 요육. 촉촉이는 너즐리 새우스튜로 채워주기. 담백하고 가벼운 해산물 단백질이라서 새우를 더해주면 풍미 가득. 너무 맛있겠죠? 오늘 에그볼과 잘 어울리는 토핑. 페푸드 판다 치즈 품은 사으볼. 오동통한 핑크빛 새우 안에 치즈가 가득. 오늘은 화려하지 않게 절제할 거예요. 새우볼톡 올려주면 시루의 냠 완성.